हेलो फ्रेंड्स, ये मेरा फास्ट ब्लॉग है। तो ये ब्लॉग में शुरू करते हैं आज अपने घर से ही। হরি নাম রাম রহে বৈকুণ্ঠ প্রকাশে প্রেময় অমৃত রণ শুভ শঙ্করে পাৰ ভাঙিলে ভয়ে ব্ৰহ্মাণ্ড সভেৰি হে নয় কৃপালু শঙ্কৰ বিনাই নাই নাই বন্ধু হৰি ভকতিৰ পাতিলন্ত হাত শংকৰে জগত ৰাম নাম ৰত্ন বেহায়া ভগৱতে চল বৈকুণ্ঠ শ্রীমন্ত ভকত কান্ত বিনাই নাই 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 আমার হরি উল্লিবা